สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า สวัสดีทางเอฟซีใหม่ เอฟซีเก่าจ้า มาพบกับแนวทางหุ้นฮั่งเส็งเช้าบ่ายของเฮาจ้า แนวทางที่ 26 วันพฤหัส เดือน 2 จากกุมภา 2569 จะมาพบกับแนวทางของแอดจอยตามเคยจ้า ก่อนสิไปรับชมรับฟังแนวทางฮั่งเส็งที่ 26 จะสรุปแนวทางที่ 25 กันก่อนจ้า สำหรับแนวทางที่ 25 ฮั่งเส็งรอบเช้าให้เด่น 7 กับ 6 ผลของรอบเช้าจ้า 986 ล่าง 54 โอ้ ล่างมา 54 เนาะ มี 74 64 มา 54 สำหรับแนวทางของเฮามาบนจ้า บน 86 เข้า 68 เด่น ผู้เด่นสบาย สำหรับ 86 รอบบ่ายตรงๆ รอบเช้าได้โตกลับ ผู้เด่นจ้า 68 จ้า เด่น 6 หลุด 6 ของเฮามาจ้า บนจ้า บนรอบเช้า อันนี้สามตัวบนเนาะ เด่น 9 ของเฮาอยู่บ่าย มาหลักร้อยรอบเช้าจ้า 968 สามตัวโตด 6 89 เนาะ เด่น 6 รอบเช้า มาใส่กับ 89 กับสามตัวบน รอบเช้าจ้า เอา สำหรับรอบบ่ายจะเด่น 9 กับ 8 ผลของรอบบ่าย 572 40 บนมา 72 นี่ 92 82 มา 72 เฉียดไปนิดเดียวอีกเนาะ สำหรับแนวทางฮั่งเส็งที่ 25 ตามนี่เลยจ้า สำหรับมื้อนี้ก็ตามลุ้นกันต่อจ้า สำหรับแนวทางฮั่งเส็งเช้าบ่าย ก่อนสิไปรับชมรับฟังแนวทาง ฝากพี่น้องกดติดตาม ฝากกดไลค์ด้วยละกันเนาะ พี่น้องเอฟซีท่านใดที่เข้ามารับชมแนวทางใหม่ๆ จะกดติดตามไว้ กดสั่นกระดิ่งไว้ จะเพื่อสิได้บ่พลาดแนวทางที่ลงให้ แต่แนวทางดีๆ มีให้กันได้ทุกวันจ้า กระดาษคำนวณหายไปไสละบัดนี้ เอา สำหรับแนวทางรอบเช้าของเฮาจ้า มื้อนี้แนวทางเด่นให้ 2 กับ 1 จับคู่ 2 รอบเช้าจ้า 25 52 20 02 24 42 สำหรับแนวทางเด่นรอบบ่ายกะเด่น 7 อยู่เช้ามาออกบ่ายเนาะ แต่บ่ได้จับ 72 สำหรับ 1 รอบบ่าย 8 กับ 7 จ้ะ 79 97 สำหรับโตเน้นจ้า รอบบ่ายเน้น 75 57 70 07 85 58 82 28 17 71 12 21 25 52 27 72 จ้า เอา สำหรับแนวทางหุ้นฮั่งเส็งของเฮาวันที่ 26 จ้ะ แนวทางมื้อนี้ตามนี่เลยจ้ะ มักตัวใดชอบตัวใดก่อนสินำไปเป็นแนวทางกะเปรียบเทียบวิเคราะห์กันเบิ่งก่อน จะมีตัวมักค่อยตาม จะบ่มีตัวมักก็สามารถปล่อยผ่านได้จ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าแล้วก็มีหลุดเนาะ ขอให้เฮง ขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้ะ ไว้เจอกันใหม่คลิปหน้าละกันจ้า